니가 무엇을 먹으려느냐 둥글둥글 손바구 봉지 띠뜨리고 강능 백청을 따지는 나라 신랑 말라버리고 불근점만 가요 그것을 니가 먹으려느냐 아니 그것도 나는 싫소 그때면 무엇을 먹으려느냐 능글둥글 주래 포도를 주랴 뒷도 항상 올라가 지금 털털기 살고 작은 이두령서는 니가 먹으려느냐 아니 그것도 나는 싫소 그러면 무엇을 먹으려느냐 손잡아 주랴 손잡아 주랴 양을 잡아 주랴 닭을 잡아 주랴 나를 통치 삶아 주랴 아이고 도대체 무슨 말씀이오 사람을 허기 목소리가 이에 준양아 말 들으라 사랑의 칭찬서 하는 말이로 나의 칭찬서 하는 말이랏 제가 제가